이제 솔직히 말해보세요. 이러고도 저를 좋아하지 않으십니까? 연모하지 않으러 노력하였으나 실패하였습니다. 그래서 평생 숨기려고 하셨냐고요? 숨길 수 있을 줄 알았으나 그 또한 실패하였습니다. 여식의 애비로서 내 마음은 너를 택하였다. 공주는 황녀국의 왕자 해천무와 혼인할 것이다. 허나 이 자리의 무게가 그 마음을 배신케 하는구나. 공주님은 어딜 가서든 씩씩하게 지내실 겁니다. 강건하십시오. 선생님은요? 저 없이 잘 지내실 수 있습니까? 아니, 아프면 아프다, 힘들면 힘들다, 연모하면 연모한다. 아직도 모르시겠습니까? 선생님과 함께라면 가시밭길도 제게는 꽃길입니다. 제가 곁에 있는 것이 공주님을 지키는 길인지. 욕심을 부렸습니다. 제 마음만 죽였다면 공주님도 괴롭지 않았을 텐데. 너무 슬퍼 마세요. 우린 언젠가 다시 만날 거니까. 우리가 언제 어떤 모습으로 다시 만날지라도 나는 이 여인을 사랑할 것입니다. 그녀가 웃으면 내 심장은 영문도 모른 채 덜컥 내려앉게 되겠지요. 그리고 마침내 알게 될 겁니다. 그녀가 바로 내 운명이라는 것을, 내 삶의 이유란 것을. 나는 누군지 알겠어요? 알아요. 이제 당신을